무제 이순신 병서도 못 읽고 반백이 되었고 위태로운 때를 만나도 충성할 길 없었네 지난날 갓 쓰고 글만 읽던 내가 지금에 와서 큰 칼 들고 전쟁을 하는구나 황폐한 마을 저녁이면 사람들은 울고 있는데 새벽녘 진중의 호각소리 개그수심 자아낸다 개선하는 그날이 오면 높은 곳으로 급히 올라 기꺼이 승전부를 전하고 이름을 돌에 새겨 넣으리라 개선하는 그날이 오면 높은 곳으로 급히 올라가 개선하는 그날이 오면 높은 곳으로 급히 올라가